ত্রিপুরা এইডস কন্ট্রোল সোসাইটির উদ্যোগে রাজ্যভিত্তিক রেড রান কম্পিটিশন অনুষ্ঠিত হয় আগরতলা উমাকান্ত মাঠে। উপস্থিত ছিলেন স্বাস্থ্য সচিব কিরণ গিত্তে, স্বাস্থ্য দপ্তরের অধিকর্তা সহ আগরতলা পৌর নিগমের ডেপুটি মেয়র। ত্রিপুরা এইডস কন্ট্রোল সোসাইটির উদ্যোগে রাজ্যভিত্তিক রেড রান অনুষ্ঠানের উদ্বোধন করেন স্বাস্থ্য সচিব কিরণ গিত্তে। অনুষ্ঠানে বক্তব্য রাখতে গিয়ে তিনি বলেন, দেশে এবং রাজ্যে বিগত কয়েক বছর ধরে এইচআইভি এবং এইডস এর প্রবণতা অনেকটাই কমেছে। ত্রিপুরায় এইচআইভি 46% এবং এইডস 76% সংক্রমণ কমেছে বলে জানিয়েছেন তিনি। স্বাস্থ্য সচিব বলেন, রাজ্যের শিরা পথে নেশা গ্রহণের ফলে এইচআইভির প্রবণতা মারাত্মকভাবে বৃদ্ধি পেয়েছে। ত্রিপুরা এইডস কন্ট্রোল সোসাইটি সহ অন্যান্য সংস্থাগুলি স্কুল কলেজের ছাত্রছাত্রীদের মধ্যে এইচআইভি সংক্রান্ত বিষয় নিয়ে সচেতনতা বৃদ্ধির কাজ করে চলেছে, তাতে সাফল্য আসতে শুরু করেছে বলে উল্লেখ করেন স্বাস্থ্য সচিব। और आपको जानकर खुशी होगी कि पूरे विश्व में ही अभी एड्स अभी कम हो रहा है, बहुत ही कम हो रहा है। करीब पिछले 10-15 सालों में ही इसमें जो इन्फेक्शन है उसमें करीब 46% का कमी हुई है और जो डेथ होते हैं उसमें करीब 76% कम हुआ है। हमारे त्रिपुरा राज्य में भी जो नैको है, जो नेशनल एड्स कंट्रोल ऑर्गेनाइजेशन और त्रिपुरा एड्स कंट्रोल सोसाइटी, इनके अलग अलग कार्यक्रम चलते हैं। लेकिन इसमें मूल है कि जो कॉलेज में बच्चे हैं और जो युवा है, इनको ज़्यादा से ज़्यादा जागरूक रहना पड़ेगा। विशेष करके हमारे राज्य में जो ड्रग का जो इस्तेमाल है, जो सिरिंज से ड्रग लेते हैं और एड्स, इसके बीच में बहुत ही क्लोज रिलेशन है। इसलिए हमें अगर एड्स के ऊपर काम करना होगा तो ड्रग मुक्ति भी करनी होगी।